టుడే వాజ్ అ వెరీ ప్లెజెంట్ డే. మార్నింగ్ లేసేసరికి వర్షం పడి ఆగిపోయింది. సో వెదర్ చాలా చాలా బాగుండింది. అందుకే మేము అనుకున్నాము దగ్గరలో ఉన్న పార్క్కి వెళ్దాము అని. బికాజ్ అక్కడ ఎక్కువ అసలు ఎవరు రావట్లేదు. సో మేము కొంచెం గ్రీనరీని ఎంజాయ్ చేద్దామని వెళ్ళాము. వర్షం పడ్డప్పుడు నేచర్ ఈజ్ ది బెస్ట్. అసలు ఎంత బాగుంటుంది. అండ్ ఇలాంటి కాంక్రీట్ జంగల్ లాంటి బెంగళూరు సిటీలో ఇంత గ్రీనరీ అనేది చాలా గ్రేట్. ఎస్పెషలీ మేము ఉంటున్న ఏరియాలో చాలా ట్రీస్ ఉంటాయి. అండ్ ఈ పార్క్ చిన్నదే అయినా కూడా చాలా చాలా గ్రీన్గా ఉందన్నమాట. అది వర్షం పడి వెళ్ళిపోయాక ఎంత బాగుంటుంది వెదర్ అనేది మీ అందరికీ తెలిసే ఉంటుంది. ఈ రెయినీ సీజన్లో బెంగళూరు ఇంకా ఎక్కువ బ్యూటిఫుల్గా ఉంటుంది. సో మోస్ట్లీ మేము మార్నింగ్స్ కింద వాక్ చేయడానికి కానీ ఇలా చిన్నగా పార్క్కి వెళ్ళడానికి కానీ ఎక్కువగా ఇష్టపడతాము. సో దట్ మనము నేచర్లో ఉన్నట్టు చాలా హ్యాపీగా అనిపిస్తుంది. మన పెద్దవాళ్ళు చెప్పినట్టు ఎంత కాస్ట్లీ బెడ్ అయినా, ఎంత ఎక్స్పెన్సివ్ మ్యాట్రెస్ అయినా కూడా అమ్మ ఒడిలో ఉన్నంత మెత్తగా, అంత హ్యాపీగా, అంత సేఫ్గా మనకి ఏది అనిపించదు. సేమ్ నేచర్ కూడా ఎంత ఫ్యాన్సీ రెస్టారెంట్స్కి, ఎన్ని టూర్స్కి వెళ్ళినా కూడా నేచర్తో ఉన్న బాండింగ్కి ఏదీ సాటి లేదు. మన లగ్జరీస్ కోసం, మన కంఫర్ట్స్ కోసం నేచర్ని మనం చాలా చాలా స్పాయిల్ చేస్తున్నాము. బట్ స్టిల్ నేచర్ మన అమ్మ లాంటిది కాబట్టి ఇంకా ఇంకా మనకు తిరిగి ఇస్తూనే ఉంటుంది. సో అట్లీస్ట్ నౌ మనం దాని గురించి రియలైజ్ అయ్యి మన నేచర్ని జాగ్రత్తగా చూసుకుందాము. ఎస్పెషలీ మన నెక్స్ట్ జనరేషన్, మన పిల్లలకి ఈ ప్లాంట్స్, నేచర్, ట్రీస్ వీటి ఇంపార్టెన్స్ మనమే ఎక్స్ప్లెయిన్ చేయాలి. ఎడ్యుకేట్ చేయడం మన బాధ్యత. యాజ్ ఆల్ కిడ్స్, ఈవెన్ యూకి కూడా ఎంతసేపు షాపింగ్, మూవీస్ ఇలాంటివే ఎంజాయ్ చేసేవాడు. కానీ ఇప్పుడు వాడు కూడా నేచర్ని ఎంజాయ్ చేయడం నేర్చుకున్నాడు. లైక్ బయట పార్క్కి వెళ్తే కూడా గ్రీనరీని చూడడం కానీ, శాండ్లో ఆడుకోవడం కానీ బాగా ఎంజాయ్ చేయగలుగుతున్నాడు. అందుకే ఇప్పుడు ఇంట్లో కూర్చొని మూవీస్ చూడడం, ఇండోర్ గేమ్స్ ఆడటం లాంటిది కాకుండా ఒక్కసారి బయటకు వచ్చి పిల్లల్ని కూడా నేచర్ని ఎంజాయ్ చేసేటట్టు చూసుకోవాలి మనమే. వాళ్ళకి ఎండ తగలనివ్వాలి, శాండ్ని వాళ్ళ స్పర్శ తెలుసుకోవాలి, చేతులతో ముట్టుకోవాలి, మట్టి చేసుకోవాలి. డ్రెస్ మొత్తం కూడా డర్టీ చేసుకున్నా కూడా ఎలాంటి ప్రాబ్లం ఉండదు. వాళ్ళకి తెలియాలి అది కూడా ఒక మంచి బ్యూటీ అనేసి. మన చిన్నప్పుడు మనకున్న పొల్యూషన్కి ఇప్పటి పొల్యూషన్కి చాలా చాలా తేడా వచ్చేసింది. సో మన పిల్లలకి మనం ఆస్తులు కూడబెట్టి ఇచ్చి, ఇల్లులు, బిల్డింగ్స్ ఇలాంటివి ఇచ్చి వాళ్ళు హెల్త్ బాగాలేకపోతే వాళ్ళు ఎంజాయ్ కూడా చేయలేరు. సో వాటన్నిటికంటే మనం ఇవ్వగలిగేది ఒక మంచి ఎన్విరాన్మెంట్. సో నేచర్ బాగుంటే, వెదర్ బాగుంటే పిల్లలు ఆటోమేటిక్గా వాళ్ళ లైఫ్ లాంగ్ బాగుంటారు. డబ్బులు ఎలా అయినా సంపాదించుకోగలుగుతారు. బట్ ఈ హెల్త్ అనేది ఎప్పటికీ పాసిబుల్ కాదు ఇఫ్ వి లూజ్. సో దానికోసం మనం ఫారెస్ట్లను పెంచాల్సిన అవసరం లేదు. మన చుట్టుపక్కల ఉన్న ప్లాంట్స్ని, ట్రీస్ని కట్ చేయకుండా ఉండాలి. అండ్ మనకు వీలు కుదిరినప్పుడల్లా మనకు ప్లేస్ ఉన్న ప్రతి దగ్గర ఒక చిన్న ప్లాంట్ని మనము గ్రో చేస్తే చాలు. సో మీరందరు కూడా నా మాటలతో అగ్రీ చేస్తారనుకుంటున్నాను. సో మనం చేతనైనంత, మనం చేయగలిగినంత ఈ నేచర్కి రిటర్న్ ఇచ్చేద్దాము. సో దాట్స్ ఇట్. మీ అందరికీ కూడా
మేము ఫీల్ అయినట్టుగానే ప్లెజెంట్గా అనిపించింది అనుకుంటున్నాను ఈ వీడియో చూస్తే. మీరు కూడా ఒకసారి మంచిగా ఒక పార్క్కి వెళ్ళేసి రండి. సో దట్ లైవ్గా మీరు కూడా హ్యాపీ ఫీల్ అవుతారు. మళ్ళీ ఇంకో మంచి వీడియోతో కలుద్దాము. అంటిల్ దెన్ బాయ్.